মেম্বার সাব, এবারও মেম্বারি খাড়া নি আপনে? আমারে ছাড়া মানইন না। বাক্কা তো কয়েকবার খাড়া অইয়া পাশও করলা দেখা যায়। জি অয়, আমি বাদ দিলাইতাম আছলাম, আমারে তারা কইন আবার মেম্বারি খাড়া। জনগণর ইলা আকর্ষণ আপনার বা, হ্যাঁ? জি অয়, জি অয়, কিতা লাগি যে? আল্লাহর হুকুম। কে রে, আমি কই। আপনে তো দেখরা, আমার লাগা ওয়ার্ডর বেটায় কিতা করের মেম্বারে। হে তিন তালা বিল্ডিং বানাইয়া আছে, হুন্ডার রাখা লইয়া আছে। আমার ঘরো যেলা আছে মাটি, ওলা মাটির ঘর রইছইন। বুঝছো না নি, আর কিচ্ছু না। হকলতা ঠিক আছে, ইমান আমান। হুন্ডা, আমি চাইলে কিতা হুন্ডা লইতাম পারি না? কিতা লইয়া না কই, গরিবর মারিয়া লাভ নাই। অয়, অয়, জি, অয়, জি, অয়। তার সার, তার চাউল পাইতো, তার ওটা পাইতো, ওটা পাইতো, তার ইটা পয়সাই মতো। ঠিক আছে। বস, আচ্ছা বা, কাকা, আমারে বয়স্ক ভাতার কার্ড ওখান দিও। আচ্ছা। আমি তোমার নাম ওখান দিমু। মাশাআল্লাহ, মাশাআল্লাহ। ওখান কার্ড ওখান বার করিয়া তুকাইয়া, বয়স্ক ভাতার কার্ড ওখান আমি তোমার নামে দেখাই দেখাইয়া দিমু, বুঝছো না নি? আচ্ছা, ঠিক আছে। ওকে, ভালা থাকো। আদাব, আদাব। মেম্বার সাব, বউক্কা, বউক্কা। আপনার লগে থুড়া দরকার আছে। কিতা সাইদ, ভালা নি? জি, ভালা। আপনে কিতা, ভালা আছইন নি? ও, তোমার যে আম্মার কার্ড ওখান দেও না কেনে? আমার আম্মার কার্ড দিমু, আমি তো ভুলি যাই, মেম্বার সাব। হ্যাঁ, এখন তো বয়স্ক ভাতার সব কার্ড জমা দিন নি আর আমি। আচ্ছা, আমি এখন দিমু রে ধরি, আপনারে কুন জাগাত পাইমু? ইউনিয়নো গেলে পাইমু নি আপনারে? ও, ইউনিয়নো গেলে, আমি তো এখন ইউনিয়নো যাইয়ার। আচ্ছা, আচ্ছা, আচ্ছা। তুমি ইউনিয়নো ভালা সময় দিয়া ইউনিয়নো একবার যাইও গিয়া, হ্যাঁ? আচ্ছা, আচ্ছা, আমি যাইমু ইউনিয়নো। বুঝছো নি? যাইও, তুমি যাইও, তোমার দরকার আছে। আচ্ছা, আচ্ছা। আর ভোট কিতা সারা আইছইন নি ভোটার অকল বাড়িত? ঢাকা ওখা থাকি তারা আসলা ঢাকা তো, আইছইন না, আইবা কিতা কইছি, দুই দিনর ভিতরে সব আইবা। সব আইবা নি? সব আইবা, সব আইবা। আচ্ছা, ঠিক আছে, তুমি তারা সারা জানাইও, আমরা তো আমারে বুলে সারা এখন আবার আপনারে সবে ভোট দিতা করে ঢাকা থাকি সিলেট থাকি আইরা কিতা কইছি। আচ্ছা, ঠিক আছে, ধন্যবাদ। যাই কি? সবে আপনারে ভোট দিবা, আল্লাহর হাওলা। আচ্ছা, আচ্ছা, আল্লাহ হাফেজ। মেম্বার সাব নি, আদাব। আদাব, আদাব। এরে তোমার জয়কৃষ্ণ, তোমার কার্ড ইখান দেও না কেনে? কার্ড ইখান এক বছর ধরি নিলায়, নিয়া তো কুনু খবর নাই। আর এখন ইলেকশন আইছে, অনি তোমার কার্ডর খবর। ইয়া, তা ও ভাই, হুনো, তুমি তো আমার লাগি খবর রাখো না, খবর রাখো না কেনে? আমরার ওয়ার্ডো এমন কুনু জাগা নাই যে ওয়ার্ডো কুনু কার্ড। আর কুনু মাতার বাইরে রানি, কার্ড এক বছর আগে দিয়া, আর এখন তোমার কার্ড, এখন ও নির্বাচন আইছে, খালি কার্ড, কার্ড। ইতা আমার মেম্বারর দরকার নাই, তুমি ও নির্বাচন আইছে, আমার ভোট আমার যারে দিবার আমি দিমু। এরে ও ভাই, হুনো, রাগ করিও না, রাগ করিও না। ই মেম্বার, মজিদ মেম্বার থাকতে ই এলাকাত একটা সুই ফালাই গেলে সুইও খুব আদর দিন বিয়ানে আইয়া পাইছো। বুঝছো নি? একটা মোবাইল ফালাই গেলে ও মোবাইল খুব আদর দিন বিয়ানে আইয়া পাইছো। আমি মেম্বার ইলা নাই, আইজ যদি আমি মেম্বার তো তোমার কার্ডর কুনু টেকা পয়সা খাইতাম, তে আইজ আমার ঘর, মাটির ঘর থাকলো না নে। আমার ঘর, আমার কাছে হুন্ডা এখান থাকলো এনে, ডেইলি। টেকা পয়সা খাইছি না তো ঠিক আছে, কিন্তু কার্ড তো এক বছর আগে আমার জমা দেওয়া, কিন্তু কার্ডর তো খবর নাই, আমার তো আর কার্ড তো আর হয় না। লাগা ওয়ার্ডর মেম্বারে দুইতলা বিল্ডিং তুলিয়া আরছে, হুন্ডার আছে তার দুকা। বুঝছো নি? আমরা ইতা করি না, নাই তো আমার, ও ভাই হুন বেটা, তা ঠিক আছে। আমার তো আমার কোটার দাড়ি আছে বেটা। এখন হি বেটির যে 49 অইছে না বয়স, হিকে পাইলায়। আর আমার ইখান যে 65 অইয়া আছে, কিন্তু আমার ইখান আর হয় না। রাগ করিস না, কার্ড ওখান লইয়া তুই খাই দেখবার ইউনিয়নো যাইস কি কষ্ট করিয়া। আমারে পাইবো নয়, আমারে শিওর অনো পাইবো। এখন আমি যাইতে। এখন তো যাইতাম বাড়ি। আচ্ছা, ও থাকলে বাড়িত যা, বাড়িত যা, খরচ আনছো মনে না কিতা? খরচ আনছি থুড়া, ও মনে করো, ও কোনো আচ্ছা, রাগ করিস আর বা লইলা, তো লইলা, রাগ খান করিস না। আমার উপরে রাগ করি তোর লাভ নাই, আমি মজিদ মেম্বার, তাহলে ই এলাকার মানুষ আবো পর্যন্ত সভ্য আছইন, বুঝছো নি? আচ্ছা, দেখো, মাত কথা জাগা থাকে জানি। আচ্ছা, যাও, যাও। আর ইলেকশন বাদে দরকার করে পাইতো না, পাইলেও আগেও যা পাইবা। আচ্ছা, আচ্ছা, দাঁড়ে বাবা। আচ্ছা, ঠিক আছে, ঠিক আছে। পূজা করিস না। বাবা, তুমি বিয়া দি যাইছো, তুমি খুব বেমার। বাবা, যতটুকু সম্ভব পারি যদি ও কথা আনি গিয়া, বুঝছো নি? তুমি পিয়াজি খাইতে, আমি বনফুল থাকি পিয়াজি আনছি গিয়া বাজার থাকি, বুঝছো নি? আর তুমি খুব অসুস্থ, আল্লায় তোমার সুস্থ করউক, আমি দোয়া করি। আর কিতা করমু বাবায়, ও মেম্বারি করিয়া ইতা কিচ্ছু হর্তা উর্তা পড়ে না, খালি সারা মেম্বার অই দিত। ধরো, পিয়াজিগু লইবার আগে কিতা করতে হয়? সাবাস বাবা, ওগুলো ধরো, খাও, খাও, পিয়াজি খাও বাবা, তুমি খাও এগু, আমি খাই এগু। খুব মজা নাই বাবা? ওই, খুব মজা লাগে, খুব মজা লাগে। এরে, আমারে মানষে ভোট না দিয়া পারইন না, খালি কইন আমারে ভোট দেও, পাস করাইতা। নিজে মেম্বার খাড়া অইয়া অই দেখো না, আবার অইছে মাটির ঘর, 15 বছর খেলাইয়া আরছে নির্বাচনী। আমারে বাদ দিতে মানষে, আমি কইলাম, "ইতা ভোট আমি না, ইতা মেম্বার আমি অইতাম না।" তেবো মানষে খালি কইন আমি মেম্বার অইতাম, মেম্বার অইতাম। আবার ঘর রইছে মাটির ঘর, এখান হুন্ডারও লইতাম পারছি না। লাগা ওয়ার্ডর বেটায় হুন্ডার এখান লইছে, তিনতলা বিল্ডিং তুলিয়া আরছে। হেও তো এক মেম্বার আর আমিও তো এক মেম্বার। আমি জনগণর সেবা করার লাগি মেম্বার। আমারে মানষে কত কষ্ট করিয়া ভোট দিছে, তারার সেবা যদি আমি করতাম না পারি, তে অইবো নি কও চাইন? মজা নি বাবা, পিয়াদি মজা নি? খাও। ধরো, আরে খাও। খাও। বন্ধু, টেকা পাইছলাম বেশ কিছু, কিন্তু নেগি বাট্টি আমরা ইয়ো। না রে বন্ধু, তুই টেকা নিতে কিতার লাগি রে? নেগি, খুব অভাবো আছি ওই তো। না, না, ও এবলাকো টেকা নিবা আগে নিয়া তুমি মনো করিলাও, 2-3 দিন নিয়া খাইলিবা, আরামে মনো করিলাও। বাদে হিজানো গিয়া কিতা করবা? হি জবাব দিবায় কিলা, কিতা তো 2-3 দিন চললে তো ভালা। না, না, আমরার গাঁওর মেম্বার সাব আছইন, কিতা কইছি, মেম্বার সাব খুব ভালা। যে টেকা যার পড়ছে, মেম্বার সাবে মালিক তুকাইয়া নিয়া দিবা মেম্বার সাবে, কিতা কইছি। তুমি এগুন যেন আমারে যে বুদ্ধি দিতরায়, যেন দুজনে নেগি বাটিয়া, বাটিয়া নিমুগে নিয়া, মনো করিলাও, নিয়া খাইলিমু 2-3 দিন। আর বাদে কিতা করমু, হিজানো গিয়া বাদে আটকি দিমু আখেরাতো, কিতা কইছি। আমরার এবলাকো কষ্ট, কিতা কইছি, আখেরাতো তো সুখ করমু, কিতা কইছি। কিন্তু তুমি নিলে মনো করিলাও, তুমার চিন্তা করাত লাগি দিয়া, কিতা কইছি। আমি আমার মেম্বার সাবর আতো নিয়া দিমু তুলিয়া, কিতা কইছি। আর মেম্বার সাবর উপরে ইলা বিশ্বাস আছে মনো করিলাও। একটা সুই পড়েতে মনো করিলাও মেম্বার সাবে যে মালিকর সুই পড়ছে, মালিকর আতো নিয়া দিন মেম্বার সাবে। আচ্ছা। ঠিক আছে, কিতা কইছি, মেম্বার সাবরে নিয়া দিমু। কিতা কইছি, আর তুমি যে একটা করছো যেন নিয়া তুমি খাইতা, ইতা কইবে না, কিতা কইছি, পারে না। কাজী খাইছো তো নানি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। কিতা মনো করি রে বা? আপনে কিতা কররা, ভালা আছইন নি মেম্বার সাব? ও, ভালা, ভালা, ভালা। অসুস্থ আইলাম দেখাত। আর আবাত লাগিয়া টেকা পাইলাম 3030 টেকা। আচ্ছা। ভাইয়া, বুঝছইন নি? হ্যাঁ। বলে, আপনে ওগুন যে বলে চাইন ওগুন দিলাইন জানি পৌঁছাইয়া। আচ্ছা, তে তো তুমরা আমারে তুমরা তো আমারে গাড়ো ফালাই দিলায়, বেটাইন গর্দনাত আরেক চাপ দিলাইলায়। ইগুন দুটি মালিক বাদে পাই না, তে কিতা করতাম কও চাইন? আপনার উপরে ইখান বিশ্বাস আছে, বুঝছইন নি? যেন আপনে রাস্তাত যদি একটা সুই পাইন, আচ্ছা, আচ্ছা। তাও মানষর আত লাগাইয়া দেও, ঠিক আছে নি? তুমি আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে, তুমরা পিয়াজি খাও, পিয়াজি খাও, ধরো একটা খাও তুমি, ধরো তুমি একটা খাও। খাও। আমার ফুয়াটা বেমার, তার লাগি দোয়া করিও, হে অসুস্থ, এর লাগি, তার লাগি আমি ইনশাআল্লাহ, ইনশাআল্লাহ। পিয়াজি খাইতো, এর লাগি যে করি আমার ফুয়াটার লাগি আমি পিয়াজি আনছি। এরে, তুমরা যে আমারে এই যে টেকাগুলা আনিয়া যে তুবাইয়া আনি দিছো, আমি তুমরারে ধন্যবাদ জানাই যে তুমরা যে এই জিনিসটা ভালা কামটা করছো। এইসব ভালা কাম করবে আমার ওয়ার্ডো কুনু দুই নম্বরি কুনু কাম নাই। আমি আইজ থাকি তুমরা তো জানো, তিনবার আমি হারছি নির্বাচন খেলাইয়া, খেলাইয়া হারছি না নি কও চাইন? জি, জি। তিনবার নির্বাচন খেলাইয়া হারছি, তুমরা আমারে ভোট দেও, ইতান আমার বিশ্বাস। কিন্তু আমি এখন চাইরাম আমি আবার খাড়া অইতাম, আবার বুলে পাস করতাম। এখন আমি চাইয়ার মেম্বারি বাদ দিলাইতাম, বুঝছো না? না, না, আপনে বাদ দিলে কিলা অইবো? কারণ আমার ইতা তো আর বেশ দানে দাঁড়ের না রে, কত নির্বাচন খেলাইতাম। আপনে যদি মেম্বারি বাদ দিলাইন তে, আমরা ইখান চলতো না। আর তুমরা তো দেখরায়, আমার ঘর আবো মাটির ঘর। সবটা দেখি। আবো হুন্ডার এখান লইছি না, আমার লাগা ওয়ার্ডর বেটা দুইতলা বিল্ডিং তুলিয়া আরছে, হুন্ডার এখান লইয়া আরছে, ও আমার লগর মেম্বার হে। জি, জি, ঠিক আছে, কারণ আপনে তো মেম্বারগিরি করিয়া আপনার লগে কিচ্ছু করছেন না, তো সব কিছু তো আমরার লাগি। এই, ও আচ্ছা, ও দোয়া করিও আমি দিলে আমার ওয়ার্ডটা সুন্দরভাবে চলে, হি? তে এখন তুমরা কিতা করবা, দিতায় কি না নি? জি, জি, জি। যাও কি, যাও কি, বইলা না তো কিন্তু। জি না, জি, জি, আচ্ছা, জি, জি। আচ্ছা, পিয়াজি খাও। দেখলাম আপনি অমুর তে অমুরও যাইন, কিতা অইছে আপনার সমস্যা? ভাই, আমি অউ বাড়িতেই বারইয়া আইছি, বুঝছইন, কয়টা টেকা, আমার বাগনির বিয়াত যাইতাম, এখন টেকা গুইন আর পাইয়ার না, কুনবায় পড়ি গেছে, বুঝছইন নি? অত মোবাইল টোবাইল অত বার করতে, কিচ্ছু বার করতে কুনবায় পড়ি গেছে, এখন পাইয়ার না, বুঝছইন নি ভাই? তুরা দেখউক্কা না কুনু ভাই, ভাইরে তুরা সাহায্য করউক্কা। আপনি পাইছেন না? না, পাইছি না রে ভাই, পড়ি গেছে এগুনতা, বুঝছইন নি? আমি যাইতাম একবার। আও, আপনে ইনো তুকাইয়া লাভ নাই, মেম্বার সাবর বাড়িত যাই। মেম্বারর বাড়িত নি? হয়। আউক্কা, চলউক্কা, দেখি যাই রে ভাই, পয়সাগুন পাই নি। আউক্কা। আল্লাহ। মোবাইল নি মেম্বারর বাড়ি? বাবা, উঠো। ওলো, আমার মা যে বেমার রে বা। উঠো। এমন যদি হতো আমার দেশের শাসকেরই মতো, ওমরেরই মতো হতো, আবু বকরেরই মতো। এমন যদি হতো আমার দেশের শাসক হতো, ওমরেরই মতো হতো, আবু বকরেরই মতো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মেম্বার সাব আছইন নি বালা? বালা, বালা। শরীর খান বালা? মেম্বার সাব। জি, জি, বালা, জি। আচ্ছা, কি মনে করিয়া আপনি তাই? ও না, চাচা, ইতা ঘুরাঘুরি করতা, তান মনে হয় টেকা হারি। ও। এখন মেম্বার সাব কইলাম তানরে, আমরা মেম্বার সাবর কাছে পাইবা, টেকা পয়সা হারিলে, খুব সৎ মেম্বার। আচ্ছা, আচ্ছা, ও আইছো লইয়া, নাই? ও আইছে আপনার কাছে লইয়া। ও আচ্ছা, আচ্ছা, বালা করছো, বেশ বালা করছো। আচ্ছা, আমার গেছে কিছু টেকা আইছে, ও সাইদে আর মুন্নায় আমারে দিয়া গেছইন, ও তুরা আটকানো কিছু টেকা বিড়ির লাখান বলা। এখন টেকা এগুন পাওয়া গেছে। আপনে তো ঘুরাঘুরি কররা, ভাবি বাড়িত নাই? বাড়িত আছইন রে বা, খুব অসুস্থ তুমার ভাবি। আর আইজ তো মনো করিয়া শনিবার, আমি আইজ যাইতাম পারছি না, কারণ আইজ তো বন্ধ। পয়লাই কই বন্ধ ব্যাপারে কিছু সহযোগিতা করি আমার পরিবারও, এবং আমার ও ফুয়াটা খুব অসুস্থ, এর লাগি কইতে অত কিছু উঠান উঠান তুমি জানি দেই, বাড়ি তুরা কাম কাজ আছে, তুরা কাম কাজ করি। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ এখন কইও না, তুমি প্রমাণ দিয়া টেকা নিতে অইবো। তুমার কয় কি নোট আছলো, তুমার কয় কি কত আছে, অখান কও আগে, তেউ যে তুমারে টেকা দেওয়া যাইবো। কিতা বা? মেম্বার সাব, আমি অউ জীবনে আমার অউ বয়সো আমি বউত জাগা আটিছি, ঘুরিছি। আচ্ছা। আমি বউত মেম্বার অকল দেখছি, বউত চেয়ারম্যান অকল দেখছি, বুঝছইন নি? কিন্তু আপনার মতো ই সৎ মেম্বার আমি জীবনে পাইছি না, আমার জীবনে আমি দেখছি না। বুঝছইন নি? আচ্ছা, হ্যাঁ। আমি খুব খুশি অইছি মেম্বার সাব, কিন্তু আমি পয়সাগুলা পাইছি, কিন্তু আমি পয়সা কুনটা লইয়া সকালে বার অইছলাম। হ্যাঁ। আমার বাগনির বাড়িত যাইতাম করিয়া। আচ্ছা। যে মনো করউক্কা আমার বাগনির বিয়া লাগছে, বুঝছইন নি? আচ্ছা, আচ্ছা। পুরা জিনিস কিনমু, কিনিয়া নিয়া মনো করউক্কা দিমু গিফট হিসাবে। হ্যাঁ। আর অউ পয়সাগুন পড়ি গেছে, কিতা বার করাত লাগলাম, হয়তো মোবাইল টোবাইল বার করাত লাগলাম, আর কুনবায় পড়ি গেছে, আর ইগুন আর পাইছি না তুকাইয়া। হ্যাঁ। আর অউ ভাইয়ে আমারে পাইয়া রাস্তাত কইলা যে, "ভাই, কিতা তুকাইন আপনে?" অউ আমি উঠিয়া কইলাম, "আমার দেওয়া কিছু টেকা মোর পকেটো আছলো, পড়ি গেছে।" অউ কইলা যে, "আইউক্কা, আমরার অনো মেম্বার একজন আছইন, ই গাঁওত যদি কুনু কিছু পড়ে, টেকা পয়সা, আমরা মানুষ ই গাঁওর খুব সভ্য। তে আমরা মেম্বারর গেছে নিয়া দেইন, আমরা মেম্বারে অলা দেইন, ইগুন খুব ইয়ে করি রাখইন, রাখিয়া এর বাদে দেইন মানষরে, যেইনু মালিক তাও।" আচ্ছা, কয় টেকা নোট? আমার ইনো মেম্বার সাব টেকা আছলো 3000 টেকা, বুঝছইন নি? আচ্ছা। এখান 100 টেকি, দুখান 100 টেকি, আর এখান খরচ করিলিছি, আর সারা অইলো 200 টেকি, 200 টেকি, বুঝছইন নি? আচ্ছা, আচ্ছা। আর অউ 2900 টেকা মোট টেকা আছে আপনার, 100 টেকি এখান আছে, বুঝছইন নি? আচ্ছা, আচ্ছা। এখন অউ গুনতা যদি আপনার গেছে, আলহামদুলিল্লাহ খুশি অইছি, আপনার গেছে আইছে, যদি মেহেরবানি অয় আপনার, তে মনো করউক্কা আমরা আচ্ছা, আচ্ছা। ইয়ে করতে আই। আচ্ছা, তুমি ভাইবায় ঠিক আছে, এই ওয়ার্ড সাধারণ ওয়ার্ড না, আমার নাম মজিদ মেম্বার। জি, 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 জি। ই ওয়ার্ডর সারারে আমার দ্বারা গড়িয়া তুলছি। জি। তারা আমারে ভোট দিয়া পাস করছে, তিনবার পাস করছি। জি। বাবা, কিন্তু ঘর আবো বানাইতাম পারছি না পাকা দিয়া। আবো ঘর রইছে মাটির। হুন্ডার এখান লইতাম পারছি না, চাইলে আমি হুন্ডার এখান লইতাম পারি। জি। হুন্ডার তেল তেল লইতাম নি, আরে গরিবরে মারিয়া, আরে গরিবর সার বেচিয়া। জি না, ঠিক আছে। কাম নাই, এ সার হয়তো 5 কেজি, তার সার 5 কেজি আমি জাগাত পৌঁছাইতে অইব। জি। কিতা কও, এর লাগি আমারে সত্যবান অয়, আমারে চাইলে আবার নির্বাচনো খাড়া করি, আমারে আবার মেম্বার বানাইতা। ঠিক আছে। আমি না করিয়ার, পারি না রে বাবা। মাতে মাত আয় আর জ্বালায় ফা যায়। না। বুঝছো নি? ঠিক আছে। ও এর লাগি কিতা করি। ঠিক আছে, বুঝছো নি? মেম্বার সাব, আপনারার মতো মেম্বার অকল কিছু কিছু গ্রামো থাকার কারণে আজকে দুর্নীতি অকল আছে, বুঝছইন নি? নাইলে ই দুনিয়াত তো যেভাবে মেম্বার অকলে হবায় ইয়ে করতা, হবায় ইয়ে করতা, কিন্তু আমরা হকল গাঁও অইলে পাইছি না, কিন্তু আপনারে আমরা ধন্যবাদ জানাই, অথচ আপনার কাছে আমি কৃতজ্ঞ ভাই। ও বেটা, তুই আমার ভাই। বুঝছইন নি? আমার ভাই। ও ভাই, হুনো, তুই 1 লাখ ফালাইয়া যাই সকালে, কাইল আইয়া সকালে আবার পাইবে, ও 1 লাখ টেকা যেলা আছে ও। না, আলহামদুলিল্লাহ, খুশি। এই ওয়ার্ড সাধারণ ওয়ার্ড না। ভাই, আপনার কথা কইছইন, আপনার কথা। আমার লাগা ওয়ার্ডর মেম্বারে তিন তালা বিল্ডিং বানাইয়া আছে, হুন্ডার এখান লইয়া আছে। ও নিয়ে তোর টেকা তোর প্রমাণ আছে, আমি আর গনিয়ার না। তখন দেখিয়ার তোর, আলহামদুলিল্লাহ। তোর টেকায় আর ই জিনিসে মিলি গেছে। আলহামদুলিল্লাহ। ও লো টেকা। আলহামদুলিল্লাহ, খুশি অইলাম মেম্বার সাব, আপনে না আমারে ঋণী বানাইলেন। না, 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 ঋণী নাই। ঋণী বানাইলেন। ও ভাই, হুনো। আমরার ই ওয়ার্ডর মানষে পরকালর চিন্তা করে, ইহকালর চিন্তা করে না। জি। ই দুনিয়াত কিতা অর সম্পদর চিন্তা করে না। মরিয়া হারলে আরেক কাল আছে, আরেক জিন্দেগি আছে। জি। ও জিন্দেগির চিন্তা করে, বুঝছো নি? জি, মেম্বার। কয়, "ইয়া আল্লাহ, আমি পরর হক খাইমু, আমি পরর জিও খাইমু, বাদে আমি যে জবাব দিতাম কিলা কিয়ামতর ময়দানো, হ্যাঁ?" ও, এর লাগিয়া। ও দেউক্কা, মেম্বার সাব, এখান 100। ওই, আচ্ছা, ঠিক আছে, রাখো, রাখো, তোমার রাখো, তুমি তোমার টেকা তো তুমি পাইতায়, তুমি টেকা তোমার পাও, তোমার টনি টেকা তোমার টেকা দাও। আমরা ই ওয়ার্ডর মানুষ, ইলা ওলা সভ্য, ইলা কেউ কোনো অভদ্র ব্যবহার করইন না। ইনশাল্লাহ সব বালা ই গ্রামর মানুষ। আলহামদুলিল্লাহ। আল্লায় কোরআন শরীফো সূরা ইয়াসিন সূরাত কইরা, ওখানো কইরা দে, "আল ইয়াউমা নাখতিমু আলা আফওয়াহিহিম ওয়া তুকাল্লিমুনা আইদিহিম ওয়া তাশহাদু আরজুলুহুম বিমা কানু ইয়াকসিবুন।" সুবহানাল্লাহ। আল্লায় কইরা, তুমি এই জিন্দেগি নায়, যখন পরকালর জিন্দেগিত কবরো যাইবায় গি, যখন গিয়া ঘুমাইবায়, তখন তোমার মুখো আটা লাগাইতে অইবা, মুখ বায় কোনো আওয়াজ বার অইতো নায়। বাম আতে যদি গুনা করো, বাম আতে সাক্ষী দিব, ডাইন আতে যদি গুনা করো, ডাইন আতে সাক্ষী দিব, আপনার পাও দি গুনা করো, পাওয়ে সাক্ষী দিব, চউখে গুনা করো, চউখে সাক্ষী দিব, মুখে কওয়ার দরকার নাই। কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। এরে ও ভাই, আমারে মেম্বারিত খাড়া করছইন খালি আমার সততার কারণে। আমি কইছি আমার ওয়ার্ডো কুনু বেইমানি খাইতো নায়। জি, আলহামদুলিল্লাহ। কুনু বাটপারি খাইতো নায়। গরিবর 5 কেজি সার আইলে গরিবর ঘরো ঘরো গিয়া পৌঁছিতো। জি, সুবহানাল্লাহ। এটা তো হাছা নানি কউক্কা চাই? ঠিক আছে, ঠিক আছে, জি। গরিবর ঘরো ঘরো গিয়া পৌঁছিতো। আমি যদি এই সার খাইলাই, তে আমি জিন্দেগিত পরকালো গিয়া আমারে জবাব দিতে অইবো, কও চাইন হাছা নি? আমারে ই ঘরে ধরবো। জি। বুঝছো নি? আপনার ছেলে নি? আমার ছেলে। সুবহানাল্লাহ, অত বড় অই গেছে। ও, অত বড় অইছে, ইনশাআল্লাহ। কয়জন? ছেলে কয়জন? আমার ছেলেও এখন তার ভাই। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আর নাই আমার। জি। আমার কপাল বড় মন্দ। কিন্তু আমি ওই যে মেম্বার অইয়া আরাম করি, একটা টেকা আমি এদিক সেদিক করছি না, গরিবর টেকা গরিবর গেছে গিয়া পৌঁছাইছি। বুঝছো নি? নাই আমার ঘর আইজ থাকতো পাকার ঘর, আইজ থাকতো আমার হুন্ডা। জি। বুঝছো নি? আপনে ই জানো না পাইলে হজানো পাইবা, আল্লায় দিবা। ও, ওই সে দোয়া করবো, আমার লাগা বিল্ডিং গো, আমার লাগা ওয়ার্ডর মেম্বার, হে বিল্ডিং বানাইয়া হুন্ডা হুন্ডা লইয়া হারছে। কিন্তু আমি ইতার পথে থাকি না। আমি চাই আমি জনগণর সেবা করার লাগি, জনগণে 2 কেজি সার পাইলে হে পাইতো, 1 বস্তা চাউল পাইলে তার চাউল আনি লাগে পৌঁছাই দেই। একটা টেকা আমি এদিক সেদিক করি না। ও এর লাগি আমারে মানষে নির্বাচিত কররা, 15 বছর অইয়া হারছে আমার নির্বাচন। বুকুত থাবড় মারি কইয়ার, ইনশাল্লাহ সামনের নির্বাচনও আমি পাস করবো। ইনশাআল্লাহ, ইনশাআল্লাহ, ইটা কিতা অয়? বুঝছো নি? ইনশাল্লাহ পাস করবো। ইয়া আল্লাহ, মেম্বার সাব। আপনার মতো মেম্বার ই দুনিয়াত আছইন করি, ইতা গ্রামো আছইন করি, হ্যাঁ। আগো দুনিয়ায় ওলা চলের, বুঝছইন নি? জি, জি। যদি মনো করউক্কা ইলা যদি দুর্নীতিবাজ করতা না নি ইলা, হ্যাঁ, আপনার কররা, কররা। ইলা যদি অইতো, তে দুনিয়া ইলা চললো না। তে গরিবর বাড়িত কুনদিন তশরিফটা নিবা, কউক্কা? ইনশাল্লাহ যাইমু। যাইবা তো? যাইমু। ওয়াদা করলা। ও, যাইমু। ই যে ওয়ার্ড একটা সুই করলে, আলহামদুলিল্লাহ। সুই পর্যন্ত আইয়া পাইবা, এমন আছে। আপনার কাছে আমি চিরঋণী অই গেলাম না। জি না, জি না, কুনু ঋণী নাই। যাইবা তো আপনার ইনশাল্লাহ। টেকা পাইতা পাইছো না। যাইবা, যাইবা। ইনশাল্লাহ যাইমু। যাইমু একদিন, আমি দাওয়াত রাখলাম। আলহামদুলিল্লাহ। তে যাই গিয়া এখন। আচ্ছা, আলহামদুলিল্লাহ। দোয়া করবা আমার লাগি। আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আচ্ছা, আচ্ছা, যাও, তারে নিয়া কই দিও। যাও। এমন যদি হতো, আস্তে আস্তে। এই দেশেরই শাসক যত, ওমরেরই তারা হতো আবু বকরের মতো, এমন যদি হতো, এমন যদি হতো। ও বাবা।